আমরা একটা অ্যাপস খুলমু, হ্যালো এমপি, 24 ঘন্টা এটা খোলা থাকে। এর কারণে যে কোনো গরিব, অসহায়, বঞ্চিত মানুষ অসুবিধাত পড়ছে, সাথে সাথে হে যদি টেলিফোন করে এমপি সাবর সাথে হে কথা কইতো পারবো, কথা কইয়া তার দুঃখ সুখ কইতো পারবো। আর যদি এমপি সাবর লগে সাথে সাথে মাততো পারে না, তে তার সহকারী যিন থাকবা সহযোগিতা, এন কাছে এটা 24 ঘন্টা খোলা থাকবো। এইন এটা লগে লগে কইতে অইবো, বুলে তে হুজুর আর নায়, এমপি সাব, অউ জাগাত থাকি অমুকে অউ অসুবিধা দিয়া একটা ফোন করছলা। আবার এইন এটা ফোন করছইন আর তাইন যদি লুকাইয়া রাখিলাইন, তাও পারতা নায়। আমরা এটা যাচাই বাছাই করমু। এমনকি 6 মাস পরে পরে যে যে এলাকার থাকি যে ফোন গেছে, এটার কোন কতখান পর্যন্ত আমরা এটার প্রতিকার করতাম পারছি, এটার কতখান পর্যন্ত সেবা দিতাম পারছি, এটারও ইনশাল্লাহ উন্মুক্তভাবে পর্যালোচনা করিয়া এটারও একটা সমাধান দেওয়ার চেষ্টা করবো ইনশাল্লাহ। এই দুখ ইনশাল্লাহ জকিগঞ্জ কানাইঘাটর রইতো না যে জকিগঞ্জ কানাইঘাটর মানষে ভোট দে আর ভোট দিয়ার বাদে তারা এমপির লাগাল পায় না, দুখ সুখ কইতো পারে না, এই ব্যবস্থা ইনশাল্লাহ থাকতো না। এটার আমূল একটা পরিবর্তন ইনশাল্লাহ আমরা আনতাম।